আরাম পাইয়া ভুলি গেছি আল্লাহর নাম। আমি হইছি ইবলিশর গুলাম, আরাম পাইয়া ভুলি গেছি আল্লাহর নাম। ঠিক আছে? কাঙ্গাল নি, ছবি তুলার দেখিয়া হালো পাগল অই যায় আমার লগে। মানষে আমার লগে ছবি তুলতা পারে, পাগল। সেলিব্রিটি দেখিয়া পাগল অই গেছে, গাইস, সেলিব্রিটি দেখিয়া পাগল অই গেছে। আমার লগে ছবি তুললেও ভাইরাল। জি না, সেলিব্রিটি জি না, জানে হয় ছবি আমার লগে ছবি তুলতা করে মানুষ পাগল, রাস্তায় রাস্তায় ঘুররা। মানুষ খাইয়া খাও নাই, রাস্তায় রাস্তায় ঘুরিতা, তার লগে ছবি তুলা লাগে। সো আলহামদুলিল্লাহ, ফাইনালি গাইজ, আমি ফেসবুকের টেকায়, ইউটিউবের টেকায় আর টিকটকের সব মিলাইয়া সব টেকা দিয়া আমি জমাইয়া একটা কার কিনলাম, private car. So আমি যেখানো যাইমু, কার ইটা আমার সাথে থাকবো। আচ্ছা গাইজ, তানোর প্রাইভেট কারের কি অবস্থা এখানে এটা দেখাইও না। এখানে দেখেন। গাইজ, এটা আমার প্রাইভেট কার, যেটা হোক ভাঙ্গারি হোক নিজের, বুঝছেন? সো আপনারা সবাই আমার ওলা বেশি বেশি সাপোর্ট করবা, আর আমি ওলা বেশি বেশি যাতে কার, গাড়ি আর কি সম্পদ দিয়া আমি বড়িলাই। এখন কার কিনছি, ভবিষ্যতে আমার পাঁচ-ছয় তলা বিল্ডিং করার স্বপ্ন আছে। তাই কালকে গিয়া ইয়ো একটা কিনে, তাই কালকে গিয়া গাইজ উড়োজাহাজ একটা কিনিয়া লই আইবা, আপনারার লগে আমারও পাকানিত লইয়া যাইবা। গাইজ, এই কারের অবস্থা দেখেন, আপনারা জাস্ট দেখেন এই কারের এই কি অবস্থা। মাই কার।